మాదాపురమంతా ఐటీ వాళ్ళ సంత. చూడు ఈ గోల గోపాల, కంపెనీలంతా ఇచటేనంట. పాడు చేయు మన జీవితమంతా. వనస్థలిపురము ఎల్బీ నగరము నుండి వచ్చి చెమట చిందిస్తున్న ఈ జనము. స్వామి స్వామి త్వరగా దయతలుచు, స్వామి స్వామి త్వరగా దయతలుచు. సిటీ బస్సులలో సీటే దొరకక స్వామి నిలబడి మేము నలిగితిమి. సిటీ బస్సులలో సీటే దొరకక స్వామి నిలబడి మేము నలిగితిమి. క్యాబు డ్రైవర్లు అతిగా డబ్బే గుంజేసి స్వామి ఇబ్బందుల పాలు అయితిమిరా. ఆఫీసుకొస్తే చిరుబురులాడేటి మేనేజరు టీ బ్రేకుకెళ్తే క్రెడిట్ కార్డు తీయమని పిలిచేరు. రుసరుసలాడే శ్రీమతికి ఇంటికెళ్ళగానే భోజనం చెయ్యాలా. గోవిందా ఓ గోవిందా గోవిందా. సాగుతుంద ప్రతిరోజు ఈ వ్యవహారం, చూపించు నీవైన కనికరము. సాగుతుంద ప్రతిరోజు ఈ వ్యవహారం, చూపించు నీవైన కనికరము. వీకెండు వస్తే షాపింగు చేస్తారు, సినిమా చూసి రెస్టారెంటే ఫుడ్డే తింటారు. ఆదివారమైనా ఆనందంగా ఉండక అలసట చెంది సస్తిమిరా. పతి అనే పదమునకు అర్థమే మారింది, అనర్థాలే చూసితిమి స్వామి. మా గోడు విని కాస్త ఆదుకునే నాదుడు లేక భూగోళమే విలవిలలాడి సచ్చినది. స్వామి త్వరగా దయతలుచు, నీవు త్వరగా దయతలుచు, త్వరగా దయతలుచు. పిల్లల హోంవర్కు చేసి బడిలో దించితిమి, శాలరీ సరిపోక అప్పులు పెరిగేసి వడ్డీలు కడుతున్నమురా. ఈ బాధే మింగేసి నవ్వక తప్పదుగా, మేము సాగక తప్పదుగా తప్పదుగా. ట్యాక్సులెన్నో కట్టేసి జీరో బెనిఫిట్తో బతికేస్తున్నాము స్వామి, బతుకుతున్నాము. స్వామి త్వరగా దయతలుచు, నీవు త్వరగా దయతలుచు, త్వరగా దయతలుచు.